มีพระภาคเจ้าปฏิบัติตรงแล้ว ญายปฏิปันโน สงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติ เพื่อรู้ธรรมเป็นเครื่องออกจากทุกข์ สามีจิปฏิปันโน สงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติ สมควรแก่การต้อนรับ แก่การกราบไหว้ แต่ว่าเบิ่งเข้าไปเลิกๆ บ่แม่น บ่แม่น อย่าว่าแต่ 227 เลย ตั้งแต่ห้าข้อก็บ่ครบ อาตมานี่ผู้หนึ่ง บ่ครบแม่นโยม ก็เลยว่า โอ้ย คือเป็นตาบาปแท้น้อ เว้าจั่งซี้ญาติโยมก็อย่าตกใจเด้ อย่าห่อเหี่ยว โยมมันได้บุญหลายกว่าพระอยู่แล้ว เว้าแนวนี้ครูบาก็อย่าเครียด คิด เว้าแล้วคิด โยมหากินเองเด้ ข้าวเจ้าของ น้ำเจ้าของ ผักเจ้าของ บักไม้เจ้าของ แต่ว่าพระเณรเนี่ย บ่มีของเจ้าของจักอย่าง อาศัยพระพุทธเจ้า สิกขาสาชีวสมาปันนา ถึงพร้อมด้วยสิกขาและธรรม เป็นเครื่องเลี้ยงชีวิตของภิกษุทั้งหลาย คันบ่มีศีลบ่มีธรรม กลายเป็นโจร ไถยะบริโภค สิเฮ็ดจั่งใดก็แล้วแต่ ญาติโยมสิหลั่งไหลไปเป็นหมื่นเป็นแสนคนก็ตาม เจ้าก็กลายเป็นโจรอยู่คือเก่า คันถ้าบ่เอาศีลเอาธรรมเป็นที่ตั้ง การเฮ็ดบุญเฮ็ดทาน ญาติโยมเฮ็ดด้วยศรัทธาอีหลีอีหลอ นี่คืองานนี่ ตั้งใจเป็นแฮมเดือนแฮมปีเด้ ผู้ที่มาร่วมคือกัน ตั้งใจเป็นแฮมเดือนแฮมปี เป็นพี่เป็นน้องในสายธรรม ได้คบค้าสมาคม ถูกใจกัน ไว้ใจกัน เชื่อใจกัน มาร่วมอนุโมทนา แต่งชุดขาว มาสมาทานศีล ทำวัตร สวดมนต์ ฟังเทศน์ ฟังธรรม เจริญสมาธิภาวนาควบคู่ หวังให้เกิดบุญเกิดกุศลกับตนเองซะก่อน เฮ็ดบุญอุทิศ ก็คือการสร้างบุญให้มันเกิด เกิดกับเจ้าของ กับโตโยมสู่คนเนี่ย เจ้าภาพหลักๆ ก็คือผู้มีชื่อในการ์ด แต่ว่าเจ้าภาพสมทบ ก็คือญาติโยมสู่คนเด้ เฮาเป็นเจ้าภาพสู่คน ทุกคนคือพี่คือน้อง จริงๆ ก็บ่มีผู้อื่นดอก พระพุทธเจ้าเพิ่นบอกว่า ในวัฏสงสารนี้ ไม่มีใครเลยที่ไม่เคยเป็นพ่อเป็นแม่ ไม่มีใครเลยที่ไม่เคยเป็นพี่เป็นน้อง เป็นญาติร่วมสายโลหิต ไม่มีใครเลยที่ไม่เคยเกิดเป็นสามีภรรยากันมาก่อน แมงไม้ที่ตอมหลอดไฟ หลีดลิงเร่ไร่ที่ส่งเสียง เฮาได้ยินกิ๊ดแก๊ด กิ๊ดแก๊ด กิ๊ดแก๊ดอยู่นี่ เขาก็เคยเป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง เป็นผัวเป็นเมีย เป็นญาติร่วมสายโลหิตเฮามา พู้น ตั้งแต่นรกอเวจีจนถึงภวัคคพรหม แต่เนื่องจาก แต่ละคน แต่ละชีวิต แต่ละดวงจิต สร้างบาปสร้างบุญมาต่างกัน ผู้ประมาทหลาย สร้างบาปหลาย พู้นไปอยู่นรกพู้น รองลงมาเป็นเปรตอสุรกาย ผู้บาปหน่อยจักหน่อยเป็นสัตว์เดรัจฉาน บาปหน่อยกว่านั้นอีก เกิดมาเป็นคนคือกัน เป็นคนพิกลพิการ แข้งขาบ่ดี หูตาบ่ดี ยากจนข้นแค้น ผู้บุญหลายจักหน่อย เกิดมาเป็นคนคือกัน รูปร่างดี หน้าตาดี ผิวพรรณดี ฐานะดี สติปัญญาดี โรคภัยไข้เจ็บหน่อย อายุยืน ผู้บุญหลายขึ้นไปเป็นพิเศษ เป็นเทวดา เป็นพรหม เฮาล่ะ ก็ส่ำเฮานี่ล่ะ บุญหน่อยก็ส่ำนี่ บุญหลายก็ส่ำนี่ แต่ว่าก็โชคดีหลายบัด เกิดมาเป็นคนแล้ว เกิดมาเป็นคนไทย ได้พ้อพระพุทธศาสนา เกิดในบ้านที่มีวัดมีวา มีครูบาอาจารย์จูงใส่ศีลใส่ธรรม ญาติโยมเองก็เป็นผู้บ่ประมาท มีความเชื่อ มีความศรัทธา มีความเข้าใจ ในหลักธรรมคำสอนขององค์สมเด็จพระบรมศาสดา เวลาคิดฮอดพ่อคิดฮอดแม่ ผู้มีพระคุณที่เลี้ยงมาพาใหญ่ หมดทุกสิ่งทุกอย่าง มีความฮัก มีความห่วงใย วางอนาคตให้เฮา คือเฮาฟังเทศน์ไปว่าหั่น ครูบาอาจารย์เพิ่นเว้าให้ฟังหมดล่ะ ถือว่าบุญหลายเด้ เฮาฟังเทศน์ฟังธรรมเข้าใจ ได้เกิดศรัทธา แล้วก็มีปัญญาในการเฮ็ดการทำ บ่เฮ็ดตามใจเจ้าของคิด บ่เฮ็ดตามความรู้สึกของสังคม บ้านเมืองเขาพาเฮ็ด ฆ่าสัตว์ตัดชีวิต เลี้ยงเหล้าเลี้ยงยา มีมหรสพที่ยั่วยอม มอมเมา ปลุกเร้าบาปอกุศล กระตุ้นกิเลสให้ผุดขึ้นในจิตในใจเฮาเอง ในจิตในใจลูกหลาน มีปัญญาบ่เฮ็ดจั่งซั้น นิมนต์ครูบาอาจารย์มาพาทำวัตร อาตมาขี่รถผ่านมาก็ดีใจนำเด้ เห็นเฮาทำวัตรอยู่ ส่ำนั้นมันก็พอดอกโยม